저는 노원구에서 온 김민중이라고 합니다. 민중 씨. 자, 어떤 부탁을 한번 해볼까요? 저도 아까 질풍가도 그냥 듀엣 하려고 했는데 했으니까 이거 넘어가고. 네네. 혹시 보고 싶다 혹시 하실까요? 김범수 씨의 보고 싶다? 네. 발라드. 그거 아세요? 미칠 때 사랑이 이 노래. 네. 듀엣 한 번. 듀엣 한 번. 네, 좋습니다. 눈빛 왔다 갔다 하는 거 봤죠? 우리 성수 씨가. 예. 엄한 데다 눈빛 주면 안 됩니다. 예. 네, 좋습니다. 자, 우리 보고 싶다 혹시 뭐 평소에 좀 불러보신 적 있습니까? 예, 근데 제가 눈이 좀 안 좋아서. 가사가? 좋습니다. 가사가, 예, 어쩔 수 없어요. 저도 어차피 눈이 안 보이고 같이 앞으로 가면 되잖아요. 40대예요 혹시? 아니요. 30대예요? 네. 30대부터 노화가 시작되고, 예. 40대부터 노안이라는 진단을 받습니다. 저는 둘 다 노안이기 때문에 앞에서 보겠습니다. 30대는 왔다 갔다 하세요. 부끄러운 게 아닙니다. 40대는 노안입니다, 원래. 자, 보고 싶다. 듀엣곡으로 들어볼게요. 박수 부탁드리겠습니다. 짰어요. 누가 먼저 할지? 본인 1번이 1번. 1번 오케이. 울고 있는 너의 곁에 멈춘 나를 모르고 기다리는 떠나가는 나야. 보고 싶다 이런 내가 미워질 만큼 보고 싶다. 내가 우리를 두고 모두 어떤 일이 될지 미칠 때 사랑했던 기억이 추억들이 너를 찾고 있지만 더 이상 사랑이란 변명해 너를 가질 수 없어. 이러면 안 되지만 죽을 만큼 보고 싶다. 이야! 어땠습니까? 너무 행복한데요? 아니, 그러니까 리드를 해가는 거는 본인이 가수 같았어요. 같이 하자고 계속 뒤에 막 그러고. 보고! 이거는 약간 그렉 버전을 많이 들었나봐요. 그렉 버전에서 묻어가는 사람들이, 이걸 하더라고. 네. 어떤 느낌이 어땠어요? 너무 좋았어요? 이게 락 발라드 제가 네. 질풍가도 들었던 세대거든요. 94년도라. 네네네. 그래갖고 솔직히 그냥 듀엣을 다시 신청해야 되나 했다가 발라드로 들었는데 너무 새로운 거예요. 그래서 예. 갑자기 너무 행복해지는 그런 표정만 느낌이 봐도 너무 새롭고 너무 흥미로웠다는 게 느껴집니다. 예. 우리가 성수 씨가 좀 미웠겠네. 먼저 해가지고. 예. 좋습니다. 발라드 함께 부르셨는데 어떠셨습니까? 네, 성수 씨? 너무 좋았습니다. 너무 좋았습니까? 예. 좋은 일 투성이네요, 정말 오늘. 예. 사진 한번. 우리 또 나름 또 영웅이니까 포옹 가능합니까? 성수 씨. 사랑의 길 포옹 한번. 질풍가도 포옹 한번 보여주세요. 예. 좋습니다. 예. 사진 한번. 예. 사진. 30대 같지 않게 우리 어머니 쓰는 케이스를 쓰고 있습니다. 네, 우리 어머니가 빠른 것 같습니다, 유행에. 이렇게 되면. 우리 어머니 뭐라 그런 게 아니고. 제가 찍어줘요? 결제를 2번 합니다. 자, 농담이고요. 볼게요. 자, 하나, 둘. 자, 하나 더. 메모리 좀 지워야겠어요. 핸드폰 좀 느립니다. 동영상 좀 지우세요. 예, 어플 좀 지우시고. 이름 써야지, 이름 써야지. 이름 써야 됩니다. 자, 예. 펜을 바닥에서 주워서 쓰는 이런 비주얼이 조금 신선하네요. 자, 우리 김민중 씨까지. 자, 그리고 남은 한 자리가 비었습니다. 이제 해주세요 시간 마무리됐는데 마지막 곡 있잖아요. 일단 마지막 곡에 호응을 가장 잘해주신 분께
요 자리의 영예를 한번 들었으면 좋겠습니다. 이건 제가 보는 게 아니고 우리 제가요? 정석 씨가 노래 부르면서 이분은 내 노래 미쳐주는구나 한번 뽑아주시면 바로 입주시키겠습니다. 좋습니다. 자, 마지막 곡 어떤 곡을 불러주시겠습니다. 그 아따맘마 OST 잘했어요라는. 네. 야, 이 곡을 사실 혹시 한소절 씨 불러주세요 할 때 이 곡을 부르실까봐 제가 좀 막았거든요. 그냥 끊어버린 게 좀 있습니다. 혹시라도 이때 들으려고. 자, 많은 분들이 좋아하는 곡인데요. 아따맘마 OST 잘 있어요. 정석 씨. 감사합니다. 지금 뚝딱이 PD 바로 구독하란 말이야. 뭐해 지금 빨리 구독해.